హాయ్ ఫ్రెండ్స్, ఈరోజు మన టాపిక్ వచ్చేసి ఆయుర్వేదిక్ ప్రోడక్ట్ అయిన జిందా తిలిస్మాత్ గురించి తెలుసుకుందాం. ఫ్రెండ్స్, చిన్నపిల్లల నుంచి పెద్దవాళ్ళ వరకు సాధారణంగా వస్తున్న జ్వరం, జలుబు, దగ్గు, కీళ్ళ నొప్పులు, తలనొప్పి, బాడీ పెయిన్స్ను తగ్గించడంలో ఇది చాలా అద్భుతంగా పనిచేస్తుంది. జిందా తిలిస్మాత్ అనేది యునానీ హెర్బల్ మెడిసిన్, అంటే ఒక ఆయుర్వేదిక్ మెడిసిన్. ఫ్రెండ్స్, దీని యొక్క కాంపోజిషన్, యూజెస్, డోసెస్ ఎలా పనిచేస్తుంది మరియు సైడ్ ఎఫెక్ట్స్, ప్రికాషన్స్ గురించి ఈరోజు తెలుసుకుందాం. ఇందులో ఉండే కాంపోజిషన్ వచ్చేసి యూకలిప్టస్ ఆయిల్, అంటే జామ్ ఆయిల్ 70% వరకు యూజ్ చేశారు. మెంతాల్, థైమాల్, కాంపేర్, ఆల్కానా మొదలైనవి ఉంటాయి. దీని యొక్క ముఖ్య ఉపయోగాలు వచ్చేసి జలుబు, ముక్కు దిబ్బడ, తడి దగ్గు, పొడి దగ్గు, వైరల్ ఇన్ఫెక్షన్స్ ద్వారా వచ్చే దగ్గు, గొంతు నొప్పి, గొంతు పట్టేసినట్లు ఉండడాన్ని చాలా అద్భుతంగా తగ్గించగలదు. దీనిని మ్యానుఫ్యాక్చరింగ్ చేసిన వారు కార్ఖానా జిందా తిలిస్మాత్ వారు. 5 ml బాటిల్కు 60 రూపీస్ వరకు ఉంటుంది. అలాగే శ్వాస సంబంధిత వ్యాధులు, అంటే బ్రీతింగ్ ప్రాబ్లమ్స్ కూడా చాలా అద్భుతంగా తగ్గించగలదు. అంతేకాకుండా సాధారణంగా వచ్చే తలనొప్పి, చెవి నొప్పి, పంటి నొప్పి, బాడీ పెయిన్స్ మరియు జీర్ణ సమస్యలు, మలబద్ధకం అంటే కాన్స్టిపేషన్ను కూడా తగ్గించగలదు. ఇది మంచి యాంటీవైరల్, యాంటీబ్యాక్టీరియల్, యాంటీసెప్టిక్ మరియు అనాలజిస్టిక్గా పనిచేస్తుంది. దీని డోసేజ్ వచ్చేసి పెద్దవాళ్ళు, అంటే అడాల్స్, ఉదయం పరిగడుపున 20 ml నీళ్ళలో కానీ పాలలో కానీ 5 చుక్కలు వేసుకుని త్రాగవచ్చు. లేదా 2 లీటర్ల నీటిలో 2 చుక్కలు వేసుకొని ఆవిరి పట్టగలరు. లేదా ముక్కు, ఛాతీ, మెడపై కొన్ని చుక్కలు వేసుకొని మర్దన చేసినా చాలా వరకు రిలాక్సేషన్ వస్తుంది. బాడీ పెయిన్స్తో బాధపడేవారు, అంటే నొప్పులు ఉన్న చోట కొన్ని చుక్కలు వేసుకొని మర్దన చేసినట్లయితే చాలా వరకు రిలాక్సేషన్ వస్తుంది. దీని యొక్క సైడ్ ఎఫెక్ట్స్, అంటే ఇది న్యాచురల్గా తయారు చేయబడింది కనుక ఎక్కువగా సైడ్ ఎఫెక్ట్స్ రాకపోవచ్చు. దీని యొక్క ప్రికాషన్స్, అంటే జాగ్రత్తలు వచ్చేసి ప్రెగ్నెన్సీ లేడీస్ మరియు బ్రెస్ట్ ఫీడింగ్, అంటే పాలిచ్చే తల్లులు మరియు చిన్నపిల్లలు ఆయుర్వేదిక్ డాక్టర్ సలహా మేరకే దీనిని యూజ్ చేయగలరు. ఫ్రెండ్స్, మీకు ఈ ఇన్ఫర్మేషన్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్.